但不知此番出戰，有何對敵之策？ 請先生指教。 本山人有一錦囊在此，若係堵著困難，打開錦囊，內中自有破賊之法。 多謝先生，請。傳令，眾家儀容聽者，準備披掛戰袍，校場點兵伺候。身在玉門打亮光。陣前殺敵陣英雄。 國家威名誰不曉，足赤勤王立功勞。 啊！國梁、 國姚、國師、 國賢、 國俊、 國海、國安。 眾位兄弟請了， 大哥請了。 副帥高長點兵，你我兩旁伺候，請。 請。參見父帥。 奇才兩旁。 請父帥。 殺氣連天震雲霄，戰鼓一響動山搖。番夷離犯邊疆个掃滅狼煙，報聖朝。本帥郭子儀，奉旨帶兵剿滅安祿山，來在校場點兵，眾將官。 在。 人馬可曾齊備？ 人馬齊備。 發炮三聲，兵進萬榮帶馬。 遵命。空中。係啊！岳飛戰龍啊，建奇功。 走！啟稟父王，探馬來報，汾陽王郭子儀掛帥帶兵前來，請父王定奪。 哦吼！郭子儀帶兵來了，來人啊！ 有！ 傳𠊎將令，所有个兵將聚在一營，準備對戰，帶馬！ 啊！馬前來的敢是郭子儀？ 正係本帥。 哎呀，郭子儀！老匹夫！孤王个江山被你奪去，已經來到陣前，一定愛將你碎屍萬段看槍！ 安祿山，你真是好氣人啊！巴山翻天大衝鋒，3番2次來鬧哄，天意馬前來歸降，寶刀一劍啊！命歸宗。 殺！祿山果然沒有，這愛如何是好？哎呀，死了！出征之前，先生授𠊎一個錦囊，內有破敵之策，待老夫打開錦囊一看。若愛除孽梁，不在雙鳩從，家退千兩兩，勝敗在此中。老夫明白了，郭亮聽令。 在。 命你帶領3000兵馬，摎賊對敵，只准你敗，不准你勝，將安祿山銀錢千兩兩。 遵命。 郭艾聽令。 在。 命你把守西南邊山口，會他一陣。 遵命。 眾三軍。 在。 隨本帥千兩兩，四面埋伏。 遵命。天哪！上天！無想到𠊎安祿山，三進中原，眼看統籌天下就愛到手，無想今日被困七兩兩，𠊎愛哪位逃生啊？啊，有了！𠊎看西南邊小路無人把守，待我往進西南方逃生便了。有請副官。安祿山逃走了。 大寇莫追，眾將官。 在。 打得勝鼓，班師回朝。 遵命。